లివర్ ఫ్రై అలాగే చూద్దాం. లివర్ 1/4 కిలో అనమాట. ఇది ఏంటంటే లివర్ కడిగేసి మనం ఉంచుకున్నాం. ఇందులో కందనకాయలు ఉంటాయి, అవి మాకు ఇంట్రెస్ట్ లేక మేము తీసేసాం. కందనకాయలు ఉండేవాళ్ళు ఉంచుకోవచ్చు, కందనకాయలు ఉంటాయి కదా చిన్న చిన్నగా, అవన్నీ ఉంచుకోవచ్చు. నేను ఉత్తి లివర్ ఒకటే తీసాను అనమాట. కడిగేసి గ్యాస్ మీద పెట్టుకుని చిన్న మంటతో ఉంచుకోవాలి. తర్వాత ఇవి ఏంటంటే ధనియాల పొడి, మసాలా పొడి, అల్లం వెల్లుల్లి పేస్ట్, సాల్ట్, కొంచెం కారం, కరివేపాకు, పచ్చిమిరపకాయలు అంతే. జీడిపప్పు కావాల్సిన వాళ్ళు వేసుకోవచ్చు. 2 స్పూన్స్ ఆయిల్ వేసి అల్లం వెల్లుల్లి పేస్ట్ వేసేయాలి. వేసుకుంటూ మగ్గించుకుంటాం. ఇప్పుడు మనం వేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ వేసుకుంటాం. ఉప్పు, వాటర్ పోసుకోవాలి. కొంచెం ఆయిల్, సాల్ట్, అల్లం వెల్లుల్లి పేస్ట్ వేసాం. అవి కొంచెం వేగాక కొంచెం వాటర్ వేయాలి. ఎందుకంటే ఇలా కలర్ మారి ఉడుకుతాయి కాబట్టి ఇలా తిప్పుకుంటూ ఎక్కువ నీళ్ళు వేయకూడదు, కొంచెం అవి ఉడకడానికి తగ్గట్టు. ఇలా దగ్గరికి ఎక్కువగా అవ్వకూడదు, కొంచెంగా పచ్చివాసన పోయేటట్టు దగ్గరికి ఉంటే సరిపోతాయి, త్వరగా ఉడికిపోతాయి కాబట్టి. ఓకేనా? ఆయిల్ పెట్టుకున్నాం. ఆయిల్ పెట్టుకుని వేడైన తర్వాత పచ్చిమిరపకాయలు, కరివేపాకు, కొద్దిగా పసుపు, ఇందులో ఎక్కువైతే జీడిపప్పు కూడా వేసుకోవచ్చు. ఇందులో ఏం లేదు, సింపుల్. కొంచెం ఆయిల్, పచ్చిమిరపకాయలు, కరివేపాకు అంతే. కొంచెం వేగిన తర్వాత మనం ఇందాక దగ్గరగా ఉంచుకున్న లేదా పిచ్చి చేసేయాలి. ఇది పక్కన అయితే కొంచెం అలవాటు తీసుకుంటున్నారు. మనకైతే 60 పడుతుంది, చాలా టేస్టీగా ఉంటుంది. ఇలా మగ్గిని ఆయిల్ బయటకు వచ్చేది కూడా. దీంట్లో ఏం చేయాలంటే ధనియాల పొడి వేసి మసాలా పొడి కొద్దిగా మసాలా కొంచెం మగ్గింది. కారం కూడా వేసి కారం వేసేసుకుని ఇలా కలుపుకొని గ్యాస్ కట్టేసి బౌల్లో తీసేసుకున్నాం. ఓకేనా? ఆయిల్ వచ్చేసుకుని కారం వేసుకుని కొంచెం. హాయ్ ఫ్రెండ్స్, ఎంతో టేస్టీగా ఉండే లివర్ ఫ్రై ఎలాగో చూద్దామా. గ్యాస్ మీద లివర్ శుభ్రంగా కడిగేసి కొంచెం అల్లం వెల్లుల్లి పేస్ట్, కొద్ది ఆయిల్ వేసి 1 నిమిషం మగ్గించి కొంచెం నీళ్ళు వేయాలి, చిన్న కప్పుడు, దానికి సరిపడాలి. దగ్గరగా అయిన తర్వాత పక్క గ్యాస్లో కొంచెం ఆయిల్ వేసి దానిలో కరివేపాకు, పచ్చిమిరపకాయలు వేయాలి. వేగిన తర్వాత ధనియాల పొడి, మసాలా పొడి వేయాలి. ఇవన్నీ వేగిన తర్వాత ముక్కలు వేసేయాలన్నమాట. ఈ మగ్గిన ముక్కలు వేసిన తర్వాత ఒక 5 మినిట్స్ ఉంచి
కారం వేసి 1 సెకండ్ నుంచి కలిపేసి బౌల్లోకి తీసేసుకోవడమే. చాలా టేస్టీగా ఉండే లివర్ ఫ్రై రెడీ.